లంబసింగికి వచ్చే ప్రతి ఒక్కరు కూడా మరి వ్యూ పాయింట్ అయితే చూస్తారు. మరి ఇది నర్సీపట్నానికి 30 కిలోమీటర్ల దూరంలో అయితే ఉంటుంది. అడవి వెంబడి వెళ్ళాల్సి ఉంటుంది. మరి ఎక్కడెక్కడో దూరం నుంచి వచ్చే వాళ్ళందరూ కూడా ఇప్పుడు కనిపిస్తున్నాయి చూడండి, గుడారాలు, రిసార్ట్స్. ఇందులో అయితే నైట్ అంతా స్టే చేస్తారు. ఒక 1000 రూపీస్కి అటు ఇటుగా ఉంటుంది దాని లెంత్, సైజు, స్ట్రక్చర్ని బట్టి. సో దూరం నుంచి వచ్చే వాళ్ళందరూ కూడా అయితే ఇక్కడే స్టే చేస్తూ ఉంటారు నైట్. సో మనం విడిగా ఒంటరిగా ఉండడం అయితే ఎంత మాత్రం సేఫ్ అయితే కాదు. ఇక్కడి నుంచి మేము లంబసింగి చూసిన తర్వాత అక్కడి నుంచి మరొక 30 కిలోమీటర్ల దూరంలో ఉన్నటువంటి కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే మేము బయలుదేరాము. మా మిసెస్ వాళ్ళ ఫ్రెండు, వాళ్ళ హస్బెండ్ వాళ్ళు ఈస్ట్ గోదావరి నుంచి అయితే వచ్చారు. ఇది పాడేరు రోడ్డు మీదుగా అయితే వెళ్తాము ఈ కొత్తపల్లి వాటర్ ఫాల్స్కి. నిజంగా దారిలో చాలా గ్రీనరీగా ఉంటుంది. రోడ్ అంతా చాలా ప్రశాంతంగా ఉంటుంది. మధ్యలో అట్లా ఫోటోలు అవి తీసుకుంటూ ఈ కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే మేము చేరుకున్నాము. ఇది నిజంగా చాలా వండర్ఫుల్. ఎందుకంటే వ్యూ పాయింట్ కంటే కూడా ఇక్కడ చాలామంది అయితే ఉన్నారు. ఎందుకంటే జనరల్గా అక్కడ చూస్తాము, ఇక్కడ చూసి నీళ్ళలో మునిగి తేలి ఆడుతాం కాబట్టి ఇక్కడ చాలామంది అయితే కొత్తపల్లి వాటర్ ఫాల్స్కి రావడం జరిగింది. లోపలికి మనం ఎంటర్ అవ్వడానికి 20 రూపీస్ టికెట్. లంబసింగి దగ్గర కూడా టికెట్ ఉంది, కాకపోతే అది అనాథరైజ్డ్. ఇక్కడ వాటర్ ఫాల్స్ దగ్గర మాత్రం ఆథరైజ్డ్గానే 20 రూపీస్ అయితే కలెక్ట్ చేస్తున్నారు. ఇక్కడ చిన్న బ్రిడ్జ్ అయితే కట్టారు, ఫుట్పాత్ బ్రిడ్జ్ లాగా. ఈ వాటర్ మెల్లగా కిందకి పారుతూ వెళ్తూ ఉంది. చాలా తక్కువే వాటర్ అని అనుకున్నాం, కానీ ముందుకు అట్లా వెళ్తున్నప్పుడు తెలిసింది. దాని సవ్వడి వింటే మనకి అర్థమైంది ఇది చిన్న వాటర్ ఫాల్స్ అయితే కాదు. విన్నారు కదా వాటర్ ఫ్లోటింగ్ సౌండ్ ఎంత బీభత్సంగా ఉందో. సో నిజంగానే ఇది వండర్ఫుల్ ఎక్స్పీరియన్స్. ఎందుకంటే లంబసింగి చూడటానికి వచ్చిన ప్రతి ఒక్కరు కూడా ఈ దగ్గరలో ఉన్నటువంటి ఈ కొత్తపల్లి వాటర్ ఫాల్స్ కూడా వస్తూ ఉంటారు. రావడమే కాదు, నచ్చినంతసేపు ఇక్కడ జలక క్రీడలు ఆడుతూ ఆనందంతో పరవశించిపోతారన్నమాట. సో ప్రతి ఒక్కరు కూడా ఈ కొత్తపల్లి వాటర్ ఫాల్స్ని అయితే విజిట్ చేయాల్సిందే. చూడండి, పాలధారలు దగదగమన పడుతూ ఉన్నట్టు ఈ వాటర్ ఫాల్స్ నుంచి కిందకైతే జాలువారుతూ ఉన్నాయి. ఇక్కడ బ్రిడ్జ్ పై నుంచి చూస్తే మాత్రం జనాలు విపరీతంగా ఉన్నారు. కరోనా లేదు, ఒమిక్రాను లేదు, ఎవరైనా సరే తగ్గేదే లేదు అన్నట్టు జనాలైతే చాలా విపరీతంగా వచ్చేస్తున్నారు టూరిస్ట్ స్పాట్స్కి. ఎందుకంటే ఇది వింటర్ సీజన్ కాబట్టి, పిక్నిక్ సీజన్ కాబట్టి ప్రతి ఒక్కరూ కూడా కరోనా వల్ల బందీలు అయిపోయారు. దాదాపు మ్యాక్సిమం అందరూ కూడా ఇప్పుడు బయటకు వచ్చి ప్రకృతిని ఆస్వాదించడానికి అయితే ఎక్కువ ఇంట్రెస్ట్ చూపిస్తున్నారని అయితే అర్థమైంది. ఎక్కడ చూసినా విపరీతమైన జనము. ఎక్కడికి వెళ్ళినా మనతో పాటే ఒక సెల్ ఫోన్ అయితే ఉంటుంది కదా. ప్రతి ఒక్కరూ కూడా ఫొటోసు, వీడియోసు ఫ్రెండ్స్తో వచ్చి తీసుకోవడం జరుగుతుంది. నిజంగా చూడండి ఎంత బ్యూటిఫుల్గా ఉంది వాటర్ ఫాల్స్ అనేది. సో జనాలందరూ కూడా అయితే చాలా చక్కగా మైమర్చిపోయి నీటిలో తడుస్తూ ఉన్నారు. చిన్న పిల్లలు, పెద్దవాళ్ళు, ఆడ, మగ, ముసలి అనే తేడా లేదు. ప్రతి ఒక్కరూ అయితే ప్రకృతిని, వాటి యొక్క ఆనందాన్ని, అందాన్ని ఆస్వాదించడానికైతే చాలా ఉవ్విళ్ళూరుతున్నారని అయితే మనం చెప్పుకోవచ్చు. మేము కూడా ఒక గంట సేపు అక్కడే అట్లాగే ఉంటూ, ములగకపోయినా, నీటిలో తడవకపోయినా కాళ్ళు అలా తడుపుకుంటూ చుట్టూ ఉండే జనాలు చూసుకుంటూ, ఎందుకంటే మేము కూడా చాన్నాళ్ళ తర్వాత బయటకు వచ్చాం కాబట్టి అట్లా వెనక్కి మరలామన్నమాట. ఇక్కడ కూడా బొంగులో చికెన్ అమ్ముతున్నారనమాట, వెదురు బొంగులో పెట్టి. ఇక్కడ ఒక బొంగు చికెన్ వచ్చేసి 300 రూపీస్ అట. మనం కొనుక్కుంటే 300 రూపీసు, లేదా మనమే చికెన్ ఇచ్చి వండమంటే 150 రూపీస్ అని అయితే చెప్పడం జరిగింది. ఇక్కడ కూడా చీకులు, రకరకాల మొక్కజొన్న పొత్తులు, నూడిల్స్, ఫ్రైడ్ రైస్. మనం లంబసింగిలో కొండ మీద దూరం కాబట్టి అక్కడైతే అంతగా ఏమీ దొరకవు. కిందకు వచ్చాక మాత్రమే మనం అన్నీ కొనుక్కుంటాము. కానీ ఇక్కడ వాటర్ ఫాల్స్ దగ్గర అయితే అన్ని రకాలు కూడా చాలా అందుబాటులో ఉన్నాయి. సో ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. లంబసింగి వీడియో ఎవరైనా చూడకపోయింటే ఇక్కడ వస్తుంది, అది కూడా చూడండి. థ్యాంక్ యూ, బై బై.